హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి స్వాగతం, సుస్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః తదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము మొదటి స్కందంలోని 2వ అధ్యాయము, అందులో 33వ శ్లోకాన్ని మనము ఈరోజు చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీమద్ భాగవతము మొదటి స్కందము 2వ అధ్యాయము 33వ శ్లోకము. హరే కృష్ణ. అసౌ గుణమయైర్భావైః భూత సూక్ష్మేంద్రియాత్మభిః స్వనిర్మితేషు నిర్విష్టో భుంక్తే భూతేషు తద్గుణాన్. సో ఈ శ్లోకం యొక్క భావము శ్రీల ప్రభుపాదుల వారి ద్వారా మరియు భాష. పరమాత్ముడు భౌతిక ప్రకృతి యొక్క త్రిగుణముల చేత ప్రభావితులై ప్రభావితులైన జీవుల దేహములందు ప్రవేశించి వారు తమ సూక్ష్మ మనసు ద్వారా త్రిగుణ ప్రభావమును అనుభవించున్నట్లుగా చేయుచున్నాడు. భాష్యము. అత్యంత ఉన్నతుడైన బ్రహ్మదేవుని మొదలుగా సీమ వరకు గల 84 లక్షల జీవరాశులన్నీయును సూక్ష్మ మనసు మరియు స్థూల శరీరములకు సంబంధించిన కోరికలను అనుసరించి వివిధ రీతులలో భౌతిక జగమును అనుభవించుచుండును. స్థూల శరీరం యొక్క స్థితి సూక్ష్మ మనసు పైననే ఆధారపడి ఉండును. అలాగుననే జీవుని ఇంద్రియములు కూడా అతని కోరికలను అనుసరించియే సృష్టింపబడుచున్నవి. జీవుడు తాను పొందగోరు సుఖమును సాధించుటలో సర్వదా ఆసక్తుడై ఉండును. కావున భౌతిక సుఖమును పొందుటలో భగవానుడు అతనికి పరమాత్మ రూపమున సహాయమును అందించుచుండును. అనగా జీవులు కోరు వాటిని భగవానుడు తీర్చుచుండును. వేరొక భావనలో గాంచినచో జీవులందరూ శ్రీకృష్ణ భగవానుని అంశలైన కారణముగా వారందరూ అతనితో ఏకమై ఉన్నారు. వివిధ దేహములందున్న జీవులందరూ తన సంతానమే అనే భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు ప్రకటించి ఉన్నాడు. సంతానం యొక్క సుఖ దుఃఖములు పరోక్షంగా తండ్రికే చెంది ఉండును. అయినప్పటికీ తండ్రి ఎన్నడూనూ సంతానం యొక్క సుఖ దుఃఖములచే
ప్రభావితుడు కాడు. పరమ దయాళువైన శ్రీకృష్ణ భగవానుడు పరమాత్మ రూపమున స్నేహితుని వలె సర్వదా జీవుని చెంత నిలిచియుండి నిజ సౌఖ్యము వైపునకు ఆతనిని మళ్లింప యత్నించుచుండును. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకము ఇది. సో మరి ఈ శ్లోకము మనకి ముఖ్యంగా తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని చూసినట్లయితే, సో ఇక్కడ అసౌ గుణమయై భావైః భూత సూక్ష్మేంద్రియాత్మభిః స్వనిర్మితేషు నిర్విష్టో భుంక్తే భూతేషు తద్గుణాన్. సో ఇక్కడ అసౌ అంటే ఆ జీవుడు. సో మరి గుణమయై భావైః అంటూ చెప్పబడుతూ ఉన్నారు. అంటే ఇక్కడ ఆ 3 గుణాలతో ఏర్పడినటువంటి, సో అంటే త్రిగుణముల చేత ప్రభావితులై, అంటే ఇక్కడ అసౌ ఆ జీవాత్మతో సంబంధం ఉన్నటువంటి అట్టి పరమాత్ముడు అని చెప్పుకోవచ్చు. గుణమయై భావై, సో మరి ఆ త్రిగుణముల చేత ప్రభావితులై, సహజంగానే ఆ త్రిగుణముల చేత ప్రభావితులైనటువంటి వారు, 3 గుణాల చేత, ఆ త్రిగుణాలైనటువంటి సత్వ రజో గుణాల చేత ప్రభావితులైనటువంటి వారు. మరి ఇంకా చెప్తున్నటువంటి భూత సూక్ష్మ ఇంద్రియ ఆత్మభిః అంటే ఇక్కడ స్థూల సూక్ష్మ శరీరాలు మరియు ఇంద్రియాలు అనేటువంటి వస్తుంది. స్వ నిర్మితేషు అంటే తనకు తానుగా చేసుకున్నటువంటి కర్మల వల్ల ఏర్పడినటువంటి వాటిలో, నిర్విష్టః ప్రవేశించడము, భుంక్తే అంటే వాటికి సంబంధించిన వాటిని అనుభవిస్తూ ఉన్నారు, భూతేషు అంటే వివిధ జీవుల రూపములో, తద్గుణాన్ ఆ గుణాల యొక్క ఫలితాలను. సో అంటే జీవుడు తన కర్మల వల్ల ఏర్పడినటువంటి ఆ స్థూల సూక్ష్మ శరీరాలలోనికి ప్రవేశించి, అంటే తాను చేసుకున్నటువంటి కర్మలు, ఇప్పుడు ఈ జన్మ ఉందామనుకోండి, మనం ఈ జన్మలో మనం చేసుకున్నటువంటి ఆ కర్మ ఫలితాలను మనము వాటికి ఆధారంగా ఏ భావాలతో మనం జీవిస్తూ ఉన్నామో ఆ వాటికి సంబంధించినటువంటి ఫలితాలకు అనుకూలమైనటువంటి దేహము తదుపరి తయారు చేయబడుతుంది, అందించబడుతుంది. ఆ విధమైనటువంటి ఆ పాంచభౌతికమైనటువంటి స్థూల శరీరంలోను, మరి మనసు బుద్ధి అహంకారము అనేటువంటి సూక్ష్మ శరీరము, ఈ రెండు కూడా మన ఏ భావాలతో జీవించి ఉన్నామో ఆ భావాలకు అనుకూలమైనటువంటివి ఆ స్థూల సూక్ష్మ శరీరాలు అందించబడతాయి. ఆ అందించబడినటువంటి వాటిలోనికి భగవంతుడు అందులోనికి ప్రవేశపెడతారు. భగవద్గీతలో 16వ అధ్యాయంలో చెప్తారు, వాడు చేసుకున్నటువంటి కర్మలను అనుసరించి నేను అదే యోనులలో పడవేస్తూ ఉన్నాను. అంటే నీచమైనటువంటి కర్మలను ఆచరించినట్లయితే అలాగే నీచమైనటువంటి శరీరాలను యోనులలోను పడవేస్తారు. ఉన్నతమైనటువంటి భావాలతో ఉన్నతమైనటువంటి కర్మలను ఆచరించినట్లయితే ఉన్నత స్థితులలో పొందేటువంటి విధంగా ప్రవేశించి, ఆ విధంగా తాను చేసుకున్నటువంటి కర్మల ఫలితాలను అనుసరించి ఏర్పడినటువంటి స్థూల సూక్ష్మ శరీరాలలోనికి మరి ఆ జీవుడు ప్రవేశించబడతాడు. ఆ విధంగా ప్రవేశించిన తదుపరి మరి ఈ స్థూల సూక్ష్మ శరీరాలు అనేది
మరి ఇక్కడ భౌతిక ప్రపంచంలోనికి భౌతికమైనటువంటి మాయా ప్రభావము, గుణ ప్రభావాలతో 3 గుణాలు, ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాల ప్రభావంతో మరి ఇక ఆ అనుభవాలన్నిటినీ కూడా అతడు అనుభవిస్తూ ఉంటాడు. సో ముఖ్యంగా మనకి ఈ శ్లోకము జీవుడి యొక్క బద్ధ స్థితిని చాలా స్పష్టంగా వివరిస్తుంది. వాస్తవానికి జీవుడు ఆత్మగా శాశ్వతమైన వాడు, సనాతనమైనటువంటి వాడు, దివ్యమైన వాడు, ఎందుకంటే భగవంతుని యొక్క అంశగా. కానీ ఈ భౌతికమైనటువంటి శరీరంతో అనుసంధానమై ఉన్న కారణంగా అతడు మరి బద్ధజీవుడై ఈ కాలచక్రంలో, జనన మరణ చక్రాలలో నిరంతరము పరిభ్రమిస్తూ ఉంటారు. సో మనకి ఆచార్యుల వివరణను చూసినట్లయితే జీవగోస్వాముల వారు జీవుడు తన కర్మ వల్ల శరీరాలను పొందుతూ ఉన్నాడు, ఆ పొందినటువంటి వాటిలో తన ఫలితాలను అనుభవిస్తూ ఉంటాడు అని చెప్తున్నారు. సో అలాగే మరి ఇందులో మనకి ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి పదాలలో గుణమయైర్భావైహి, ఏంటి ఇక్కడ గుణాలు అంటే ఆ త్రిగుణాలు, సత్వ రజో తమో గుణాలు. సాత్వికమైనటువంటి సత్వగుణము, రాజసికమైనటువంటి రజోగుణము, తామసికమైనటువంటి అజ్ఞాన అంధకారమైనటువంటి తామస గుణం. ఈ గుణాల ప్రభావం వల్లనే మనలో ఏర్పడేటువంటి భావాలు, మన కొన్ని భావాలు వస్తూ ఉంటుంటాయి, మన స్వభావాలు ఏర్పడుతూ ఉంటాయి. మన జీవితం ఈ భావాలు, ఈ స్వభావాలను అనుసరించి మన జీవితము నిర్ణయించబడుతూ ఉంటుంది. ఆ విధంగానే మన జీవితాలు ఉంటూ ఉంటాయి. సో ఎప్పుడైతే ఈ గుణాలకు అతీతుడవుతాడో అప్పుడు అతడు ఈ భవబంధనాల నుండి, ఈ భవరోగాన్ని దాటి, ఈ భవరోగాన్ని తొలగించుకొని, ఈ భవరోగాన్ని నయం చేసుకొని ఆ భగవంతుని వైపుకు ప్రయాణించగలుగుతాడు అని చెప్తారు. సో అందుకే ఇక్కడ ఈ శ్లోకంలో మరొక పదము చెప్పబడుతూ ఉన్నటువంటిది స్వనిర్మితేషు. ఇది చాలా ముఖ్యమైనటువంటి పదంగా చెప్తుండ్రు మన ఆచార్యులు. ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు చెప్తారు, ఇక్కడ మనము అనుభవిస్తున్నది మన కర్మల ఫలితము, అంతేకాని ఎవరినో నిందించవలసిన అవసరం లేదు. మనం ఏదైతే ఇప్పుడు అనుభవిస్తూ ఉన్నామో అదంతా కూడా మనము చేసుకున్నటువంటి కర్మల ఫలితం. అంటే జీవుడు తన కర్మల వల్ల తన పరిస్థితిని తానే సృష్టించుకుంటాడు అనేది ఈ స్వనిర్మితేషు అనేటువంటి పదం మనకి తెలియచేస్తూ ఉన్నటువంటిది. మరి ఇవన్నీ ఎలా అనుభవిస్తూ ఉన్నాడు అంటున్నారు మీరు, అంటున్నాం కదా. సో ఈ అనుభవం అంతా కూడా ఎలా జరుగుతుంది అంటే, జీవుడు ఈ సృష్టిలో ఉన్నటువంటి 84 లక్షల రకాలైనటువంటి జీవజాతులలో ఏదో ఒక శరీరాన్ని పొందుతాడు. అలాగే మనం చేసుకున్నటువంటి కర్మలు అనుసరించి ఆ విధమైనటువంటి మనసే మనలో వస్తూ ఉంటుంది, ఆ విధమైనటువంటి ఇంద్రియాలు. కనుక జీవుడు తానేదైతే అనుభవించాలి, తానేదైతే అంతకుముందు చేశాడో వాటన్నిటికీ వాటి అనుభవం ఎలా జరుగుతుంది అంటే ఈ దేహాన్ని పొందడం ద్వారా. అందుకే వాటిని మనం వాస్తవానికి ఆ భగవంతుని యొక్క ధామంలో ఎప్పుడూ కూడా శాశ్వతంగా సనాతనంగా ఉండేటువంటి జీవులం ఎప్పుడైతే ధిక్కార స్వభావం వస్తుందో, లేదా భౌతిక భావం మనం అనుభవించాలి అనేటువంటి భావన వస్తుందో, అప్పుడు వివిధ శరీరాలను ఈ భౌతిక జగత్తులోనికి నెట్టివేయబడి మన భావనకు అనుకూలమైనటువంటి శరీరాలు మనకు అందించబడతాయి. తద్వారా మనం ఏవైతే అనుభవించాలని అనుకుంటున్నామో అది ఆ భగవంతుడే మనకు అనుగ్రహిస్తూ ఉన్నాడు అని ఇక్కడ శ్రీల ప్రభుపాదులు వారు భాష్యంలో చెప్తూ ఉన్నటువంటిది. అంటే జీవుడు ఇంద్రియాలు కూడా అతని కోరికలను అనుసరించే సృష్టించబడుతూ ఉన్నాయి. జీవుడు తాను పొందగోరు సుఖమును సాధించుటలో సర్వదా ఆసక్తుడై ఉండును. కనుక ఆ సుఖాన్ని పొందగోరినప్పుడు అతనికి, ఆ జీవుడికి ఆ దేవదేవుడు పరమాత్మ రూపమున సహాయం పడుతూ ఉంటారు. ఎందుకంటే
ఈ దేహంలో ఒక వృక్షం అని అనుకున్నట్లయితే ఈ క్షేత్రంలో ఆత్మ ఒక క్షేత్రజ్ఞుడుగా ఉండగా పరమాత్ముడు సర్వక్షేత్రజ్ఞుడుగా ఉన్నటువంటి వాడు. సో ఆ సర్వక్షేత్రజ్ఞుడు సర్వజీవుల యొక్క, ఎందుకంటే మనకు ఈ ఒక్క క్షేత్రం గురించే ఈ దేహం సంబంధించినటువంటి భావనలనే మనం అనుభవిస్తూ ఉంటాం. కానీ పరమాత్ముడు సర్వక్షేత్రజ్ఞుడుగా ఉండి 13వ అధ్యాయంలో చెప్పబడినట్లుగా సర్వక్షేత్రజ్ఞుడుగా ఆయన సర్వజీవుల యొక్క గతులను నిర్ణయిస్తూ ఉన్నాడు. హనుమంత సో అనుమతిస్తూ ఉంటాడు. మనం ఏ భావాలను కలిగి ఉంటే ఆ భావాలను ఇచ్చేటువంటి వాడు. అంటే జీవులు కోరుకున్నటువంటి వాటిని ఆ భగవంతుడు తీరుస్తూ ఉన్నాడు. కాబట్టి మనం కోరుకోవలసినటువంటివి ఆ భగవంతుని ధామాన్ని చేరుకోవడానికి, ఆ భగవంతునికి నిర్హేతుకమైనటువంటి కరుణ, ఆ భగవంతుని కరుణ ద్వారా, నిర్హేతుకమైనటువంటి కరుణ ద్వారా ఆయనకు సేవ చెయ్యాలి అనే భావనలను మనలో పెంపొందించుకోవాలి. ఎందుకంటే ఆ భగవంతుడు సర్వజీవుల యొక్క తండ్రి. ఎలాగైతే ఈ భౌతిక జగత్తులో పిల్లల యొక్క సుఖభాగాలను చూసేటువంటి వాడు తండ్రి, కానీ ఏమవుతున్నాం మనము? గృహస్థుడుగా ఉండవచ్చు, కానీ గృహమేది కాకూడదు అని మనకి కపిల భగవానులు వారు బోధిస్తారు. సో అలాగే ఇక్కడ భగవంతుడు గృహస్థుడుగా ఉండడానికి అనుమతిస్తూ ఉన్నారు. గృహం ఏది కావడం పతనం చెందేటువంటిది. సో భగవంతుడు కూడా చూడండి, ప్రతి జీవుల యొక్క సుఖదుఖాలకు ఆయన మరి ఉంటాడు, కానీ ఆయన ఎటువంటి సంబంధం ఉండదు. సో వాటి చేత ఆయన ఇది కాదు. కనుక ఆ పరమ దయాళుడైనటువంటి శ్రీకృష్ణ భగవానుడు పరమాత్మ రూపంలో స్నేహితుడు వలె సుహృదం సర్వభూతానాం అంటూ చెప్తారు భగవద్గీత. సో ఆయన సర్వజీవుల ఎడ సమత్వ భావంతోనే ఉంటాడు. ఎలాగైతే తల్లిదండ్రులు పిల్లల ఎడ సమత్వ భావంతో ఉంటూ ఉన్నారో, సో ఆ విధంగా మనము ఈ మన భావాలను మనం స్వనిర్మితేషు అంటూ ఈ శ్లోకంలో అంటే మనకు మనంగా జీవుడు తన కర్మల వల్ల తన పరిస్థితులను తానే సృష్టించుకున్నటువంటి వీటిని మరి ఈ శరీరము ద్వారా, మనసు ద్వారా, ఇంద్రియము ద్వారా ఈ ప్రపంచాన్ని అతడు అనుభవిస్తూ ఉంటాడు. ఈ భౌతిక జగత్తులో తను అనుభవిస్తూ ఉంటాడు. ఇదే కర్మచక్రము అని చెప్పబడుతూ ఉన్నట్లు. మరి ఎలా ఈ కర్మచక్రము నుండి బయటపడాలి అంటే, విముక్తి ఎలా అంటే ఈ బంధనము నుండి బయటపడడము ఈ గుణాలకు అతీతం అవ్వాలి. గుణాతీతుడు అవ్వండి అని భగవద్గీతలో బోధిస్తారు. సో మనకి ఆ గుణాన్ ఏతాన్ అతీత్య త్రిన్ అని చెప్తారు కదా భగవద్గీత 14వ అధ్యాయంలో ఉంటుంది. సో కనుక మరి ఆ 14 మనకి గుణాలకు అతీతుడు కావాలి, భక్తి సాధన చేయాలి. తద్వారా మనము ఈ భవబంధనాల నుండి, కర్మచక్రం నుండి విముక్తులము కావచ్చు అని చెప్పబడుతూ ఉన్నటువంటి. సో ముఖ్యంగా ఈ శ్లోకం మనకు తెలియచేసేటువంటి అంశాలు చూసినట్లయితే, జీవుడు తన కర్మల వల్ల శరీరాన్ని పొందుతూ ఉన్నాడు. ఈ త్రిగుణాల ప్రభావంతో తన జీవితాన్ని జీవిస్తూ ఉన్నాడు. తన కర్మల యొక్క ఫలితాలను తాను అనుభవిస్తూ ఉన్నాడు. అవే బంధనానికి కారణమవుతూ ఉన్నాయి. వీటి నుండి బయటపడడానికి ఆ త్రిగుణాతీతులయ్యి భక్తి సాధన చేసి ఆ భగవంతునికి పూర్తిగా శరణాగతి కావాలి అనేది ఆ భగవంతుని యొక్క భక్తియుత సేవలో ఆయన సేవ చేసుకోవడం ద్వారా ఈ గుణాలకు అతీతులమై ఈ భవబంధనాల నుండి బయటపడతాము అనేటువంటిది మనకి ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి ధన్యవాదాలు అందరికీ.